운전을 어떻게 하길래 이제서야 와? 걸어서 가는 게 더 빠르겠다! 어르신 길이 얼어서 위험하잖아요. 기사님도 최선을 다하고 계세요. 대기 뭔데 상관이야? 부모가 그렇게 가르쳐서 애미애입 없어? 네, 저번 달에 두 분 다 돌아가셨어요. 아직 잘 나셨어요. 어디 좋은 대학이라도 나왔나 보지? 네, 저 서울대학교 나왔습니다. 아, 서울대 어쩐지 말이 논리적이네.